안녕하세요. 런코리안365 입니다. 오늘은 쌍지읒 발음에 대해 알아보겠습니다. 지읒이 2개 붙어있는 형태의 쌍지읒은 지읒을 3개 발음만 소리가 납니다. 쌍지읒으로 만들 수 있는 글자를 듣고 따라해보세요. 쯔 아 짜 짜 짜 쯔 어 쩌 쩌 쩌 쯔 쩔 쪼 쯔 쯔 쯔 Cut 쯔 쯔 쯔 쯔 쯔 쯔 쯔 eğ 지 ㅊ의 발음과 쌍지읒의 발음을 듣고 비교해 보세요 자, 짜, 저, 쩌, 조, 쪼, 쭈, 쥐, 지, 찌 쌍지읒이 들어간 단어를 듣고 연습해 보세요 날짜 짜증 짧다 짧다 짜, 다 짜, 다 짜, 다 쪽지